ทางแม่เพิ่นเนาะ หรือว่าเอื้อย หรือว่าน้องเนาะ ก็ติดต่อมาหาทางบ่าวพรอยู่ ได้ยินคลิปว่าบ่าวพรกี้นี่เนาะพี่น้องเนาะ ทางบ่าวพรเพิ่นได้ลงคลิปล่าสุดเมื่อกี้เนี่ยพี่น้องเนาะ เพิ่นก็พากันไปซื้อดินให้ทางน้องเวยมื้อนี้เนาะ แต่ว่ายังบ่ทันได้ซื้อหรอกพี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่าเพิ่นพากันไปเลาะเบิ่ง แล้วก็ไปตกลงเนาะ ทางคลิปบ่าวหล้าแน่พี่น้องเนาะ เป็นมื้ออื่นพี่น้องเนาะ มื้ออื่น เพิ่นก็สิได้นัดหมายกับทางผู้ใหญ่บ้าน แล้วก็กับผู้เจ้าของดินเนาะ มาตกลงกัน ได้ยินว่า 15 คูณ 15 เพิ่นว่า 13 ล้านว่าซั่นเนาะ 13 ล้านพี่น้องเนาะ แต่ทางบ่าวหล้าเพิ่นขอต่อรอง หรือว่าขอลดลงเนาะ จักสิลดได้ส่ำใดพี่น้องเนาะ เอา ก็ถ้าลุ้นถ้าชมกันเบิ่งอีกมื้ออื่นเนาะพี่น้องเนาะ ให้น้องเพิ่นมีที่พักที่เซาก็จั่งสิเข้าไปยินดีนำ ตอนนี้เฮาก็ยินดีนำน้องเพิ่นในคลิปนี้แหละพี่น้องเนาะ จั่งใดก็ดีใจกับทางน้องเวยเนาะ ที่ว่าสิได้ที่ดินเป็นของตัวเองพี่น้อง ยังบ่ฮู้ว่าทางแม่น้องเวยกับเอื้อยนี่เพิ่นอยู่ไสพี่น้องเนาะ ได้ยินบ่าวพรเว้าว่าบ่แม่นอยู่เวียงก็สิแม่นอยู่ท่าแขกนี่แหละพี่น้องเนาะ บัดเห็นในคอมเมนต์มื้อนั้นน่ะ ทางเอฟซีเพิ่นเม้นมาว่า แม่ของน้องเวยเพิ่นนี่อยู่ดงเห็นเด้พี่น้องเนาะ บ่ฮู้ว่าสิอยู่หม่องใดกันแท้เนาะพี่น้องเนาะ เฮาก็มาลุ้นกันเด้อพี่น้องเนาะว่าแนวใดก็ต้อง แม่เพิ่นต้องมาหาทางน้องเวยแน่นอนพี่น้องเอ้ยเนาะ แล้วก็ทางเอื้อยเพิ่น โดยพ่อแม่พี่น้องเนาะ เอา พบพ้อกับช่องบ่าวเผยมื้อนี้ก็มาฮอดที่พักที่เซาแล้วพี่น้องเนาะ สบายดีเด้อพ่อแม่พี่น้อง กราบสบายดีและสวัสดีเอฟซีพี่น้องเบิดสู่คู่สู่คน เบิดทุกท่านเนาะ บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศเนาะพี่น้องเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ พบพ้อกันอยู่ห้องพักห้องเซา ยังบ่ทันได้นอนอยู่พี่น้อง ตอนนี้ก็ 2 ทุ่ม เข้า 3 ทุ่มแล้วแหละพี่น้องเอ้ยเนาะ พอดีว่ามื้อนี้เนาะพี่น้องเนาะ ก็ถือว่าได้ทางเอฟซีก็เม้นมาหลายอยู่ว่าซั่นเนาะ สำหรับเฮือนของน้องสายฝน ก็ถือว่าเพิ่นก็สร้าง เพิ่นก็ทำได้รวดเร็วพี่น้องเนาะ แต่ว่ามื้อนี้นะทางช่างเพิ่นนะบ่ได้เฮ็ดพี่น้องเนาะ เพราะว่ายังรอถ้าเครื่องอยู่เนาะ น่าสิเป็นมื้ออื่นเนาะ มื้ออื่นทางบ่าวแซนเพิ่นก็สิได้สั่งเครื่องเข้าไปพี่น้องเอ้ยเนาะ ตอนนี้ก็เลยบอกคนช่างเพิ่นให้พักผ่อนก่อนเนาะ ก็ถือว่ามื้ออื่นหรือว่ามื้อฮือเพิ่นก็สิมาดำเนินการเลยแหละพี่น้องเอ้ยเนาะ พอดีว่าสิมาหม่องค่ำนี่ก็พอดีเห็นทางอ้ายตุ๋ยเนาะพี่น้องเนาะ ที่ว่าเอฟซีว่าให้ทางบ่าวเผยนี่ไปสัมภาษณ์เพิ่นแหน่ ว่าอยากอยู่เฮือนว่าซั่นเนาะ เพิ่นก็เลยเมือแล้วก็พาลูกเพิ่นไปซักยาพี่น้องเนาะ เป็นไข้ได้ 2 วัน หรือว่า 2 มื้อเนาะ บ่ได้กินยาว่าซั่นเนาะ ก็ถือว่าเพิ่นพาไปซักยาอยู่คลินิกเนาะพี่น้องเนาะ ก็สงสารเพิ่นอยู่พี่น้องเอ้ยเนาะ มื้อนี้ก็ทางบ่าวแซนได้ซื้อกบซื้อหยังแล้วพี่น้องเอ้ยเนาะ มาให้ทางทีมงานช่าง เห็นแต่ละโคกแต่ละคนนี่ โอ้ย พี่น้องเอ้ยเนาะ บ่มีหมวกใส่พี่น้องเอ้ยเนาะ แหล่หน้าลำว่าซั่น เอา พี่น้องเนาะ ก็ถือว่าทางบ่าวแซนซื้อกบมาให้แล้ว ดีใจนำเนาะ ทางอ้ายตุ๋ย แล้วก็พู้นแหละพี่น้องเนาะ ถ้ามีโอกาสหรือว่าเป็นมื้อใหม่ก็สิได้เข้าไปเบิ่งเฮือนเบิ่งซานทางเพิ่นอยู่ ทางอ้ายตุ๋ยกันเนาะ เพิ่นมื้ออื่นคือสิมาอยู่ดอก มื้ออื่นนี่พี่น้องเอ้ยเนาะ พอดีว่ามื้อนี้ก็พักอยู่พี้พี่น้องเอ้ยเนาะ ก็มื้ออื่นก็จะได้เข้าไปหาทางลุงโจยกับน้องสายฝนคือเก่าเด้อพี่น้องเอ้ยเนาะ มีทางเอฟซีเม้นมาเนาะพี่น้องเนาะ ว่าแนะนำมาแหละพี่น้องเนาะ ให้ว่ามีทั้งประตูหลังบ้านเนาะ แต่ว่าเฮาก็มันสิเฮ็ดประตูหั่น มันก็มันจะเฮ็ดโล่ง ก็มันสิได้แต่ห้องเดียวเด้พี่น้องเอ้ยเนาะ มันสิได้แต่ห้องเดียว แต่ว่าเฮาปล่อยห้องหนึ่งโล่ง แล้วก็ไว้ต้อนรับแขกแบบเฮือนทางสาวพล แต่ว่าเฮือนทางน้องสาวพลนี่มันสิเป็น 12 เสาได้พี่น้องเนาะ อันนี้มันเป็นเฮือนเก้าเสาพี่น้องเนาะ บ่เป็นหยังหรอกพี่น้องเนาะ เฮามีแต่กั้นห้องแล้วก็เฮ็ดอย่างละห้อง คือที่ว่าทางบ่าวแสนเพิ่นเว้าไว้แหละเนาะ แล้วก็เวลาเฮาสิออกมาเฮือนครัวหรือว่าเข้าห้องน้ำก็ออกมาทางหน้าบ้านแหละพี่น้องเนาะ มันบ่ไกลปานใดหั้นนะพี่น้องเนาะ มันบ่ไกล ถ้าเปรียบเทียบใส่ก็คือเฮานอนอยู่เฮือนหลังที่ว่าปัจจุบันนี้เนาะ ก็ยังได้ลงย่างลงมาก็ข้างนอกคือเก่าพี่น้องเนาะ ก็เฮ็ดที่ว่าตามทางจุดประสงค์ทางผู้ใหญ่เพิ่นเนาะพี่น้องเนาะ ก็บ่ว่ากันเด้อพี่น้องเอฟซีเนาะ พู้นแหละพี่น้องเนาะ ติดตามเบิ่งถ้ามันแล้วพู้นแหละพี่น้องเอ้ย ล่าสุดเนาะพี่น้องเนาะ มื้อนี้ก็ถือว่าทางบ่าวพรเพิ่นก็ได้ขึ้นมาหาทางน้องเวยเนาะพี่น้องเนาะ ก็ทางบ่าวเผยก็เห็นในคลิปแล้วพี่น้องเนาะ แล้วก็มีทางเอฟซีเนาะ เม้นมาว่าทาง ว่าเห็น บ่ได้ยินว่าทางบ่แม่น้องอาเวยเนาะ แต่ทีแรกเฮาก็บ่ได้ว่าฮู้เพิ่นดอกพี่น้องเนาะ ได้ยินในคลิปบ่าวแอนบ่ นี่แหละพี่น้องเนาะ ว่าทางแม่เพิ่นเนาะ หรือว่าเอื้อย หรือว่าน้องเนาะ ก็ติดต่อมาหาทางบ่าวพรอยู่ ได้ยินคลิปว่าบ่าวพรกี้นี่เนาะพี่น้องเนาะ ทางบ่าวพรเพิ่นได้ลงคลิปล่าสุดเมื่อกี้เนี่ยพี่น้องเนาะ เพิ่นก็พากันไปซื้อดินให้ทางน้องเวยมื้อนี้เนาะ แต่ว่ายังบ่ทันได้ซื้อหรอกพี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่าเพิ่นพากันไปเลาะเบิ่ง แล้วก็ไปตกลงเนาะ ทางคลิปบ่าวหล้าแน่พี่น้องเนาะ เป็นมื้ออื่นพี่น้องเนาะ มื้ออื่น เพิ่นก็สิได้นัดหมายกับทางผู้ใหญ่บ้าน แล้วก็กับผู้เจ้าของดินเนาะ มาตกลงกัน ได้ยินว่า 15 คูณ 15 เพิ่นว่า 13 ล้านว่าซั่นเนาะ 13 ล้านพี่น้องเนาะ แต่ทางบ่าวหล้าเพิ่นขอต่อรอง หรือว่าขอลดลงเนาะ จักสิลดได้ส่ำใดพี่น้องเนาะ เอา ก็ถ้าลุ้นถ้าชมกันเบิ่งอีกมื้ออื่นเนาะพี่น้องเนาะ ให้น้องเพิ่นมีที่พักที่เซาก็จั่งสิเข้าไปยินดีนำ ตอนนี้เฮาก็ยินดีนำน้องเพิ่นในคลิปนี้แหละพี่น้องเนาะ จั่งใดก็ดีใจกับทางน้องเวยเนาะ ที่ว่าสิได้ที่ดินเป็นของตัวเองพี่น้องเอ้ย ก็ถือว่าเพิ่นพากันไปตกลงซื้อเนาะ อยู่แถวจุดชุมเนาะพี่น้องเนาะ แต่ว่าทางบ่าวเผยก็ยังบ่ได้เคยเข้าไปฮอดไปถึงจักเทื่อเนาะ แถวจุดชุมหั้นนะ บัดนี้ก็คือทางบ่าวเผยคิดว่าน้องเพิ่นสิอยู่ไร่บ่เนาะพี่น้องเนาะ หรือว่าเพิ่นก็แม่นถิ่นเพิ่นอยู่บ่เนาะ มันก็ไกลหมู่อยู่ได้แหละพี่น้องเนาะ อยู่ป่าอยู่ บ่อนที่ดินเพิ่นก็ได้ ก็ต้องได้ปรับแปลงสถานที่หั้นแหละพี่น้องเนาะ ก็ดีใจนำน้องเบยเนาะ ที่ว่ามื้อนี้ก็ทางบ่าวพรมีอีหยังล่ะพี่น้องเนาะ เครื่องไปให้เพิ่นอยู่เนาะ ที่เป็นพาวเวอร์แบงก์บ่พี่น้อง หรือว่าตู้เทรนเนอร์เนี่ยเนาะ ที่ว่าสากโทรศัพท์หั้นนะพี่น้องเนาะ สากโทรศัพท์ ก็ดีใจนำน้องเพิ่นที่ว่าได้หลายสิ่งหลายอย่างพี่น้องเนาะ แล้วก็คือทางเพิ่นก็ได้อีหยังล่ะ ทำทานเนาะ เฮ็ดสังฆทานให้ทางพ่อเพิ่นไปเรียบร้อยแล้วพี่น้องเนาะ ทางบ่าวหล้าเพิ่นดำเนินการ ถือว่าเสร็จภารกิจที่ว่าเฮ็ดสังฆทานให้พ่อเพิ่นน่ะนะ เอาได้ยินทางบ่าวพรว่าเพิ่นไปเข้าฝันทางผู้หลักผู้ใหญ่อยู่ทางต่างประเทศพู้นแหละพี่น้องเนาะ เพิ่นยังบ่ได้ไปไส ยังอยู่ที่ว่าอยู่เฮือนเพิ่นนั่นแหละ บ่อนเพิ่น เฮือนเก่าเพิ่นนั่นแหละพี่น้องเนาะ เพิ่นเสียชีวิตอยู่หั่น เพิ่นก็ยังอยู่หั่นอยู่ เพิ่นเป็นห่วงลูกว่าซั่นเนาะ ก็ถือว่าได้เฮ็ดสังฆทอกสังฆทานไปแล้ว ก็ถือว่าชีวิตของน้องอาเบยเพิ่นก็คือสิดีขึ้นกว่าเก่าพี่น้องเอ้ยเนาะ เอา ก็ถือว่าทางแม่ก็สิ คือว่าได้ยินทางบ่าวพรว่าทางแม่แล้วก็ทางเอื้อยน้อง แล้วก็ติดต่อเข้ามาหาแล้วพี่น้องเอ้ยเนาะ เพิ่นทีแรกเพิ่นก็ว่าอยากให้ทางน้องอาเบยนี่ไปนำกันอยู่เนาะ ไปอยู่นำอยู่ แต่ว่าทางน้องเพิ่นบ่ไป เพิ่นบ่ไปนำเนาะ ทั้งเอื้อยทั้งน้องทั้งแม่ก็ชวนไปนำกัน แต่ว่าทั้งน้องอาเหวยนี่เพิ่นบ่ปะพ่อเนาะ ก็เลยตัดสินใจอยู่นำพ่อ อยู่บ้านเกิดเมืองนอนนี้เนาะ พอเห็นทางน้องอาเหวยลงคลิปลงหยังซี้ เพิ่นก็พากันติดต่อเข้ามาเนาะพี่น้องเนาะ แต่ว่ายังบ่ฮู้ว่าทางแม่น้องอาเหวยกับเอื้อยนี่เพิ่นอยู่ไสพี่น้องเนาะ ได้ยินบ่าวพรเว้านะ บ่แม่นอยู่เวียงก็สิแม่นอยู่ท่าแขกนี่แหละพี่น้องเนาะ บัดเห็นในคอมเมนต์มื้อนั้นน่ะ ทางเอฟซีเพิ่นเม้นมาว่า แม่ของน้องเหวยเพิ่นนี่อยู่ดงเห็นเด้พี่น้องเนาะ บ่ฮู้ว่าสิอยู่หม่องใดกันแท้เนาะพี่น้องเนาะ เฮาก็มาลุ้นกันเด้อพี่น้องเนาะว่าแนวใดก็ต้อง แม่เพิ่นต้องมาหาทางน้องเหวยแน่นอนพี่น้องเอ้ยเนาะ แล้วก็ทางเอื้อยเพิ่น เห็นทางน้องเพิ่นได้ดีได้หยังแล้ว เพิ่นก็มีที่พักที่เซา ทางแม่กับญาติพี่น้องก็สิว่าสิมาหาเองนั่นแหละพี่น้องเอ้ยเนาะ เอา ดีใจนำกับทางน้องอาเหวยพี่น้องเอ้ย ส่วนทางน้องสายฝนก็ การเฮ็ดเฮือนเฮ็ดซานเพิ่นก็ถือว่าก้าวหน้าไปเรื่อยๆ พี่น้องเอ้ยเนาะ ถือว่าทางช่างเพิ่นนี่เฮ็ดได้ไวอยู่เนาะ สำหรับทางเฮือนน้องสายฝน ก็ถือว่าไปเรื่อยๆ พี่น้องเอ้ยเนาะ มื้ออื่นเพิ่นก็สิตกลงกันพากันซื้อดิน ซื้อดินพี่น้องเอ้ยเนาะ บ่แม่นไดผู้ มันก็หลายหม่องเนาะพี่น้องเนาะ ที่ว่าเพิ่นพากันไปหาเลาะเบิ่งหั้นนะ เพิ่นก็สิเลือกหม่องที่ว่ามันใกล้ทางเนาะ แล้วก็ใกล้ตัวเมืองแน่แหละพี่น้องเอ้ยเนาะ เห็นทั้งคลิปบ่าวพร บ่าวหล้าอยู่พี่น้องเนาะ เพิ่นพากันไปอยู่มื้อนี้ เพิ่นก็พากันไปเบิ่ง 15 คูณ 15 จำ 13 ล้านเนาะ เอา มื้ออื่นเพิ่นก็สิลากันตกลงซื้อขายกันพี่น้องเนาะ ซื้อดินให้น้อง แล้วก็สมทบทุนกันนี่แหละพี่น้องเนาะ สมทบกัน ทั้งบ่าวพรแน่ ทั้งบ่าวหล้าแน่ หรือว่าทั้งบ่าวอิหยังต่างๆ เนาะ ให้มันพอที่ดินนั่นแหละพี่น้องเนาะ หลังจากที่ว่าซื้อดินให้น้องในมื้ออื่นเนาะ มื้ออื่น หรือว่ามื้อต่อไปเพิ่นก็สิพากันเฮ็ดกระต๊อบ กระต๊อบเนาะ เฮ็ดกระต๊อบ หรือว่าเฮ็ดที่พักที่เซาให้น้องเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ ตอนนี้ก็เครื่องใช้ หรือว่าเครื่องเสื้อผ้าผ้าแพรเพิ่นก็ยังฝากไว้เฮือนญาติพี่น้องอยู่พี่น้องเอ้ย เพิ่นก็ยังได้ที่พักที่เซาก่อน แล้วก็จักแนวใดเนาะ ทางบ่าวหล้าเพิ่นก็ว่าสิว่าพาน้องเพิ่นสิไปบวช สิไปหยังเลยแหละพี่น้องเนาะ หลังจากที่ว่าซื้อที่ซื้อทางเป็นที่เรียบร้อยแล้ว ก็พาน้องเพิ่นไปบวช แก้บาป หรือว่าล้างบาปล้างหยังนี่แหละพี่น้องเนาะ ก็ทางบ่าวหล้าเพิ่นบริหารไปเลยพี่น้องเนาะ จักมื้อทางบ่าวเบยก็สิเข้าไปยินดีนำทางน้องอาเบยเพิ่น คือสิบ่ได้นอนเครืออีกแล้วบัดนี้พี่น้องเนาะ ฝนฟ้าคือสิบ่ฮ่ำแล้วบัด ยุงก็คือสิบ่ขบแล้วล่ะบัดนี้ ดีใจนำน้องเพิ่น แต่เพิ่นก็บ่ได้มาโดนแล้วพี่น้องเนาะ เฮือนทางน้องสายฝนมาแต่มื้อยกเสา เพิ่นก็มาได้แป๊บหนึ่งเนาะ แล้วก็เพิ่นบ่สบายก็ทางบ่าวหล้าเพิ่นก็พากลับมื้อนะ เอา จั่งใดก็ฝากติดตามเนาะพี่น้องเนาะ ทั้งน้องสายฝนหรือว่าลุงโจยกับทั้งน้องเบยไปนำกันพี่น้องเนาะ ว่าเพิ่นสิได้ดินในมื้ออื่นนี่บ่เนาะพี่น้องเนาะ นี่ก็เบิ่งนำกันเด้อพี่น้องเด้อเนาะ ทางบ่าวเบยถ้ามีโอกาสมื้ออื่นก็อาจจะได้เข้าไปยินดีนำเพิ่นอยู่เนาะ อาจจะเป็นช่วงพุ้นแหละพี่น้องเนาะ ถ้าว่าเป็นไปได้ก็บ่ายๆ หรือว่าเที่ยงนี่แหละเนาะ เพราะว่าเฮาสิอัปเดตเบิ่งเฮือนซานของน้องสายฝนก่อน บางเทื่อบางทีเฮาก็สิได้ไปสั่งเครื่องเนาะ สั่งเครื่อง เป็นไม้ เป็นไม้เซลล่าแน่ เป็นเครื่องเฮือนน้องสายฝนนั่นแหละพี่น้องเนาะ เป็นวงกบบานประตูเนาะ เพราะว่าตอนนี้ก็ทางช่างเพิ่นก็ยังถ่ารอเครื่องมา ก็จั่งสิได้ดำเนินการเฮ็ดเนาะ แต่ว่าดินนี่เพิ่นก็มาจกใกล้อยู่พี่น้องเนาะ แต่ว่าได้ยินทางเพิ่นคุยกันเนาะ ทางประตูโจย หรือว่าทางบ่าวแสนเพิ่นก็ว่าได้คุยกับดินแล้วเนาะ ว่าเพิ่นว่ายังใจเย็นๆ เด้อว่าซั่นเนาะ เพิ่นว่าใจเย็นๆ ให้วิดบุญ วิดบุญ วิดบุญบั้งไฟก่อนเพิ่นว่าเนาะ ถ้าวิดบุญบั้งไฟนี่ก็พู้นแหละพี่น้อง ประมาณจักเป็นทิศ อาทิตย์หนึ่งพู้นแหละพี่น้องเนาะ อาทิตย์หนึ่งอาทิตย์ปลายนี่แหละ เดี๋ยวเพิ่นสิมาส่งให้นะ แต่ว่าเป็นเรื่องดินเรื่องหยังเนี่ย ทางบ่าวหล้าเพิ่นสิเป็นผู้ออกเงินเนาะพี่น้องเนาะ เป็นผู้จ่าย ก็มอบหน้าที่เป็นทางบ่าวหล้า เพิ่นก็อยากสมทบอยู่นะ เพิ่นอยากซ่อยในดิน เอาดินเข้าเฮือนของน้องสายฝนว่าซั่นเนาะ ได้ยินว่าคือว่าเพิ่นบอกว่าให้เพิ่นมาส่งให้แล้วมื้อนั้น แต่ก็เอาขึ้นมาก็ยังบ่เห็นเนาะ ก็สิเป็นเจ้าเดียวกันนี่แหละพี่น้องเอ้ย นั่นแหละ ให้เพิ่นวิดบุญบั้งไฟก่อนว่าซั่นเนาะ มื้อวันที่ 29 นี่แหละพี่น้องเนาะ ใกล้สิฮอดแล้วเด้ มื้อนี้ก็วันที่ 25 แล้วเนาะ เห็นทางประตูโจยกับน้องสายฝนเชิงบั้งไฟได้พี่น้องเนาะ แต่ว่าโดนๆ เทื่อไปจักบุญบั้งไฟบ้านเพิ่นกันเนาะ เอาจั่งใดก็ทางบ่าวเผยก็สิถ่ายคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อพี่น้องเนาะ ในงานบุญบั้งไฟ เฮาก็สิได้เห็นทั้งน้องสายฝน หรือว่าลุงโจยเนาะ หรือว่าชาวบ้านชาวเมืองเพิ่น ประเพณีบุญบั้งไฟบ้านเพิ่นเฮ็ดแบบใดเนาะ คือกันกับบ้านเฮาบ่เนาะพี่น้องเนาะ คือกันกับบ้านอื่นเมืองไกลบ่เนาะ การแห่บั้งฟืนบั้งไฟหั้นนะ เห็นประตูโจยเพิ่นสิถือ มีครบเลยพี่น้องเอ้ยเนาะ มีทั้งกีตาร์ มีทั้งพิณ แล้วก็มีทั้งหยังกะบั้งไม้ไผ่ หรือว่าสีซอนี่แหละพี่น้องเอ้ยเนาะ ครบเพิ่นว่าเนาะ เตรียมไปเซิ้งบั้งไฟได้ว่าซั่นเนาะ เอา สำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พ่อแม่พี่น้องป้าลุงเบิดสู่ผู้สู่คนเด้อพี่น้องเอ้ยเนาะ ก็ยินดีนำกับทั้งสองก้ำสองพายพี่น้องเอ้ยเนาะ ทั้งน้องสายฝน แล้วก็ทั้งน้องเบยเนาะ ทั้งน้องเบยนี่ก็สิได้ที่ดินเนาะ แล้วก็ที่พัก บ่อนพักบ่อนเซา แล้วก็ข่าวดีหนึ่งก็คือทั้งพ่อแม่ แล้วก็ญาติเอื้อยน้องเนาะ ก็สิได้ติดต่อมาหากันพี่น้องเนาะ เพราะว่าเพิ่นคุยกันอยู่ เพราะว่าทั้งน้องเบยนี่มีโทรศัพท์เป็นของตัวเองแล้วเนาะ เพิ่นก็ได้ยินทั้งเห็นทั้งคลิปบ่าวพรนั่นแหละพี่น้องเนาะ เพิ่นว่าเพิ่นโอ้ลมกันอยู่ ดีใจนำน้อง ทั้งแม่ก็ดีใจนำลูกเนาะ แต่ว่าแม่เพิ่นนี่ได้ยินบ่าวพรเนาะว่าเพิ่นได้สร้างครอบครัวใหม่พี่น้องเนาะ สร้างครอบครัวใหม่ แต่ว่าบ่ฮู้ว่าเพิ่นอยู่ไสเนาะ เอา จั่งใดก็ติดตามเบิ่งนำกันในมื้ออื่นเด้อพี่น้องเด้อเนาะ สำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนพี่น้องเนาะ ขอบบุญขอบคุณ FC พี่น้องที่เข้ามาติดตามให้กำลังใจแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ทางบ่าวเผยเฮ็ดคลิปดีๆ คลิปต่อไปให้พ่อแม่พี่น้องได้เบิ่งนำชมนำกันเด้อพี่น้องเนาะ สำหรับคลิปนี้พบพ้อกันมื้ออื่นพี่น้องเนาะ สบายดี สบายดี บ๊ายบาย